వీళ్ళని చూసారుగా, మీకు హార్ట్ టచింగ్ స్టోరీ చెప్తా వినండి. 2019లో భద్రాచలంలో బోట్ యాక్సిడెంట్ అయింది. ఆ న్యూస్ మీరు వినే ఉంటారు. ఆ యాక్సిడెంట్ లో 53 మంది దాకా చనిపోయారు. చనిపోయిన 53 మందిలో ఈ ఇద్దరు పిల్లలు కూడా. ఆ పిల్లని తల్లి ఈమె కళ్ళ ముందే చనిపోవడంతో డిప్రెషన్ లోకి వెళ్ళింది. 1 year లో పిల్లల్ని కనాలనుకుంది. బట్ పిల్లలు పుట్టకుండా ఆపరేషన్ చేయించుకుంది. కానీ ఆర్టిఫిషియల్ గా పుడతారని తెలుసుకొని మళ్ళీ ప్రెగ్నెంట్ అయింది. అయితే డాక్టర్స్ అక్టోబర్ 22న డేట్ ఇచ్చారు. కానీ తనకు ముందే పెయిన్స్ వచ్చాయి. హాస్పిటల్ తీసుకుని వెళ్ళారు. డెలివరీ కూడా అయింది. అయితే ఇక్కడ పెద్ద వింతే ముందులని మీకు అనిపించవచ్చు. చనిపోయిన ఇద్దరు కూడా ఆడపిల్లలే. ఇప్పుడు పుట్టిందేమో కాలు పిల్లలు, వాళ్ళు కూడా ఆడపిల్లలే. మళ్ళీ అంతే అనుకున్నారా? ఆ పిల్లలు చనిపోయింది 15 సెప్టెంబర్. ఈ కౌలు పిల్ల పుట్టింది 15 సెప్టెంబర్. దేవుడు ఏ రోజైతే ఆ పిల్లని అమ్మ నుంచి వేరు చేశాడో మళ్ళీ ఆ రోజు కలిపాడు. దైవ నిర్ణయం అంటే ఇదేనేమో.